సో ఇందిరా పార్క్లో వెళ్ళాలంటే మనం టికెట్ 10 రూపీస్ తీసుకోవాలన్నమాట. సో ఇక్కడ గూగుల్ పే కానీ ఫోన్పే కానీ ఏం లేదు, ఓన్లీ క్యాష్ యాక్సెప్టెడ్ అంట. సో ఇప్పుడు టికెట్ ఇంకా 15. సో ఇక 10 రూపీస్ టికెట్ అంట. సో ఇది ఇందిరా పార్క్లో వెళ్ళాలంటే టికెట్ ఇది. సో ఇప్పుడు ఎంట్రన్స్ ఇది. సో ఇక్కడ నుంచి లోపలికి వెళ్దాం ఇప్పుడు మనం. వెల్కమ్ బ్యాక్ టు న్యూ బ్లాగ్. సో మనం ఈరోజు అయితే ఇందిరా పార్క్ అయితే వచ్చేసినాం ఫ్రెండ్స్. ఇది హైదరాబాద్లో ఉంది. ఇదైతే నెస్ట్ అనమాట, బర్డ్ నెస్ట్ ఇది. దీంట్లో ఏంటంటే తమిళనాడుకు చెందిన ఒక వ్యక్తి ఏం చేసిందంటే డీఫారెస్ట్ అవ్వడం వల్ల మనం చెట్లను కొట్టేస్తాం కదా, చెట్లు లేకుండా చేస్తాం కదా చాలా. అప్పుడు బర్డ్స్కు నిర్మించడానికి వాళ్ళకి అక్కడ ప్లేస్ సరిపోక దానివల్ల ఏం చేసిందంటే దీన్ని నిర్మించారనమాట. ఆయన పేరు రాజశేఖర్ నాయర్. ఇక్కడ ఆల్రెడీ మనకి ఇక్కడ రాసింది కాబట్టి ఈయన తమిళనాడుకి చెందిన వ్యక్తి అంట. Rajashekhar Nair, Chennai, Tamil Nadu. My work is inspired by the life of birds and it's a functional sculpture for the birds. This will become a real nest for the birds in the near future. We know that they are losing their natural habitat due to deforestation. Indira Park is a home for many birds, hence this artwork is ideally located here. అంటే ఇందిరా పార్క్లో మొత్తం చెట్లు అవన్నీ కొంచెం ఎక్కువ ఉండడం వల్ల బర్డ్స్ వాటికి మంచి స్థావరం లాగా ఏర్పడింది అన్నట్టు. దానికి ఇన్స్పైర్ అయ్యి రాజశేఖర్ నాయర్ అనే చెన్నై అతను ఈ స్కల్ప్చర్ని నిర్మించిండు అన్నట్టు, ఒక సింబలైజ్ చేయడానికి. సో ఆల్రెడీ మీకు ఇక్కడ రంధ్రాలు కనిపిస్తున్నాయి కదా, ఈ చిన్న చిన్న రంధ్రాలు. ఇలా ఈ హోల్స్ నుంచి పోయి కొంచెం స్టే చేయొచ్చు అవి బర్డ్స్. సో అందుకోసం అని చెప్పేసి ఇది నిర్మించింది అనమాట. సో ఇలాంటివి ఇంకా చాలా ఉన్నాయి మనకి ఇందిరా పార్క్లో. సో మనం ఇంకా లెట్స్ ఎక్స్ప్లోర్ మోర్. చాలా చూపిస్తాను, లెట్స్ గో. ఇదైతే ఇక్కడ చూస్తున్నారు కదా మీరు, ఇదైతే రోజ్ గార్డెన్ అనమాట. ఆల్రెడీ రోజ్ గార్డెన్ ఉంది. సో మీరు ఇక్కడ చూస్తుంటే మొత్తం దీంట్లో నెంబర్ ఆఫ్ వెరైటీస్ అయితే 300 ఉంటాయంట. 300 పువ్వులు ఉంటాయి, వెరైటీ పువ్వులు. సో నెంబర్ ఆఫ్ ప్లాంట్స్ కూడా 3000 ఉంటాయంట దీంట్లో. మరి చూస్తే దీంట్లో పువ్వులు కూడా కనిపిస్తలేవు, ప్లస్ అంత చెట్లు కూడా 3000 చెట్లు అన్నట్టు కూడా కనిపిస్తలేదు. మరి ఏమో మేబీ రెనోవేషన్ చేస్తున్నట్టున్నారు, కొంచెం ఇవన్నీ తీసినారు కదా. సో చెట్లు అయితే ఉన్నాయి, ఫ్లవర్స్ కొన్నిటికి ఉన్నాయి, ఫ్లవర్స్ కొన్ని ఉన్నాయి, ప్లస్ ఇంకా మొత్తం ఇంకా రినోవేట్ చేస్తారు కాబట్టి ఇంకా టైం పడుతుంది. దీన్ని మొత్తం రోజులతో నిండితే ఎంత అందంగా ఉంటుందో చూడాలి ఇన్ ఫ్యూచర్.
ఇందిరా పార్క్లోనే ఒక చిన్న లేక్ ఇది. సో దీంట్లో మనం అక్కడ చూసుకుంటే బోట్ రైడింగ్ కూడా చేస్తారు ఇక్కడ నుంచి. సో ఈ చిన్న ప్లేస్లోనే ఇటు అయితే ఏం లేదు, ఇటు చూస్తే ఇటు కూడా ఏం లేదు, ఇది మొత్తం ఇంకా మొత్తం చెట్లు అవన్నీ ఉన్నాయి. సో దీంట్లో మేము ఆల్రెడీ పోయినప్పుడు లాస్ట్ టైం పోయినప్పుడు మనకి ఎంత ఒక బోట్ రైడింగ్కి పర్ పర్సన్ ఎంత 40 రూపీస్ అలా ఉండే. సో ఇప్పుడైతే నాకు తెలిసి అక్కడ ఏమి ఉండదు. సో ఇప్పుడు నాకు తెలిసి సాయంత్రం ఓపెన్ చేస్తారేమో, అది చూస్తే కూడా ఎవరు కనిపిస్తారు అక్కడ, అందుకోసం అని చెప్తున్నా. సో ఇది ఈ చిన్న లేక్లో డక్కులు కూడా ఉన్నాయి, మంచిగా ఈత చేసుకుంటూ కూర్చున్నాయి ఎల్లగా ఎండలో. సో మనం చిన్న పిల్లలు ఆడతారు కదా ప్లే గ్రౌండ్ లాగా, అలా ఉందేమన్నమాట అక్కడ. సో ఇది బోట్, కూలిపోయిన బోట్, పని చేయని బోట్. ఇప్పుడు ఇంకా కొంచెం లోపలికి వెళ్దాం. ఇది గుర్రం ఫ్రెండ్స్. నీ గుర్రం అది? అది నాదే. ఓకే, ఏం పేరు? దీని పేరు నేను చేతకి పెట్టినా బ్రో, ఇప్పుడే అయింది నాది. సో దీన్ని మామూలుగా యూజ్ చేయలేదు ఫ్రెండ్స్. ఇక్కడ అంటే ఒకసారి ఇక్కడ ట్విస్ట్ వస్తుంది. ఇదో కూర్చోడానికి భలే ఉంది ఫ్రెండ్స్, ఇది వస్తుందా ఫ్రెండ్స్? ఇది పాపం గుర్రం నడుము అవన్నీ పోయినట్టుంది. ఇది కూర్చోడానికి భలే ఉంది ప్లేస్ ఇది. సో ఇలాంటివన్నీ ఇంకా వస్తున్నాయి దీంట్లో. హలో గుర్రం, హౌ ఆర్ యూ? సో గుర్రం ఇస్ ఫైన్. ఈ ప్లే గ్రౌండ్ తీసుకుంటా మొత్తం. ఇది చిన్నపిల్లలకి, నాలాంటి వాళ్ళకి ఫ్రెండ్స్. ఇది ఎందుకంటే చిన్నపిల్లలు కాబట్టి కొంచెం ప్లే చేస్తారు. చెప్పండి మీరు. ఏం బాబు, చిన్నపిల్లగానివా నువ్వు? మస్తుందిగా ఫ్రెండ్స్, ఇది బాగుండేది. చిన్నపిల్లలది నువ్వు కూర్చుంటున్నావు. నేను కూడా చిన్నపిల్లలు బ్రో, అందుకోసం. అవునా? చెట్టు బాగుంది మొత్తానికి, షేడింగ్. మనోడు ఏడునో ఎక్కినట్టున్నాడు. బాగా అయింది పో. ఇంకేదైనా ట్రై చేస్తావా? ఇది ట్రై చేయి. గిది నత్త కోతిలాగా ఎక్కాలి దీనికి. ఇగో ఇలా కిందికి వెళ్ళి ఇలా వెళ్ళి ఇలా పైకి ఎక్కి ఇలా రౌండ్ తిరిగి ఇక్కడికి రావాలి. ఇలా షో యువర్ స్ట్రెంగ్త్ బ్రో, కమ్ ఆన్, you can do it Rahul, you can do it, don't quit. You are cheating man. I did bro, finally. సో గాస్ ఇది ఇందిరా పార్క్ అంటే మొత్తం చెట్లతో ఉంటాయి, నేచర్ బాగుంటుంది కాబట్టి మొత్తం చెట్లే చూపిస్తున్నా ఈ వ్లాగ్లో. సో గాస్ ఇది చూస్తారు కదా, సో దీన్ని కంపోస్ట్ పీట్ అని అంటారు. కంపోస్ట్ పీట్ ఇది. సో దీంట్లో ఏంటంటే మొత్తం ఇది కనిపిస్తుంది కదా ఆకులు. సో ఇట్లున్న చెట్లు మొత్తం ఆకులు కానీ ఆ చెత్త కానీ ఏమైనా ఉంటే సో ఆ ఆకులు మొత్తం దీంట్లో వేస్తారన్నమాట, ఈ కంపోస్ట్లో వేస్తారు. సో ఇది మొత్తం మళ్ళీ దీన్ని ఇది చేసినాక సో మళ్ళీ దీన్ని మళ్ళీ చెట్లకి వేస్తారనమాట. సో ఇది పర్పస్గా కొంచెం యూస్ఫుల్ కాబట్టి సో ఇది వర్మీ కంపోస్ట్ అంటారు చూడు, ఆ వర్మీ కంపోస్ట్ కాకూడదు, ఈ కంపోస్ట్ పీట్ ఇది.
సో ఇది గ్యాస్. సో దీనివల్ల కూడా యూజ్ ఉంది కాబట్టి సో సో బెటర్ ఇది. సో ఆకులన్నీ ఎక్కడ వేయకుండా సో దాన్నే కంపోస్ట్గా చేసి మళ్ళీ దాన్నే యూజ్ చేయడం అనేది. సో దిస్ ఇస్ అ యూస్ఫుల్ కంటెంట్ కాబట్టి ఓకే ఇది. సో గాయస్ ఇప్పుడు ఏంటంటే ఒక్కొక్క పిక్చర్ చూపిస్తాను మీకు. ఆ పిక్చరు వెయిట్కి సంబంధిత అంటే ఏ జంతువుకి పోలి ఉంటాయో మీరు చెప్పాలన్నమాట. సో ఇప్పుడు మీకు చూపిస్తా, పక్కన వేస్తా డిస్ప్లే మీద కొన్ని పిక్చర్స్. సో అవి చూడండి ఒకసారి. అవి చూసి మీకు అనిపిస్తే కామెంట్ చేయండి, ఏ జంతువులాగా ఉంటుందో కామెంట్ చేయండి ఒకసారి. సో లెట్స్ ఇది ఇగో కనిపిస్తుంది ఇది ఇప్పుడు. సో ఇది ఏ జంతువులాగా ఉందో మీరు చెప్పాలన్నమాట. నేను యాక్చువల్గా ఇప్పుడు సో ఇది చెప్పండి ఫ్రెండ్స్, ఇది అసలు మీకు ఏ విధంగా కనిపిస్తుందో, ఏ జంతువులాగా కనిపిస్తుందో చెప్పండి మీరు. సో ఇవైతే బ్రహ్మజముడు అని అంటాం దీన్ని. మనం ఆల్రెడీ స్కూల్లో మనకి 1 to 10th లోపు మనకి ఇవన్నీ తెలిసి ఉంటే నాకు తెలిసి, మీకు కూడా తెలిసి మీరు కామెంట్ చేయండి. సో ఇదైతే నాగజముడు. సో ఇది నాగజముడు, ఇది బ్రహ్మజముడు. సో ఇవి యాక్చువల్గా ఎడారిలో ఉంటాయని మనము చిన్నప్పుడు తెలుసుకుంటాం మనము స్టడీలో 10th లోపు. సో ఇది చిన్న ఎడారి లాంటిది, దీని పక్కనే ఇవి ఉన్నాయి. సో ఇది అయితే నాగజముడు, బ్రహ్మజముడు. ఏంది బ్రో ఎడారిలో వచ్చినట్టున్నావుగా? సో ఇది ఇందిరా పార్క్లోని చిన్నగా ఎడారి లాంటిది అనమాట. మినీ ఎడారి అంటావా? మినీ ఎడారి ఇది. ఎందుకంటే ఇది అన్నీ ఇగో ఈత చెట్లు కూడా సేమ్ మామూలుగా ఎడారిలో ఎట్లుంటాయో ఇలాంటి చెట్లు భలే ఉన్నాయి ఇవి చూడడానికి కూడా. నాకైతే ఈ ప్లేస్ కూడా నచ్చింది. చూస్తే ఉసుక ఉంది మొత్తం, ఉసుకలు కూడా భలే పడినాయి ఇక్కడ మొత్తం. ఏం డిఫరెంట్ పడుతుంది. నిన్ను చూసి అది భయపడ్డది బ్రో. సో గాయ్స్ ఇక్కడైతే మీరు ఇప్పుడు చూస్తారు కదా ఇది. సో ఇదేంటంటే మొత్తం ఐరన్ ఉంటాయి కదా, ఐరన్ వేస్ట్ ఐరన్ మొత్తం తీసుకొచ్చి దాన్ని ఆర్ట్ లాగా ఏదో చేసిరనమాట ఇది. సో ఆర్ట్ ఫ్యూచర్ ఇది ఇక్కడ. సో ఇది కనిపిస్తున్నాయి కదా మీకు. సో ఇదైతే కొంగ అనమాట. ఇది కొంగలాగానే ఉంది కదా. ఇది ఒకటి. సో ఇదైతే ట్రాన్స్ఫారం. ఇది ట్రాన్స్ఫారం కాదా? ఏమో నాకు అట్లా అనిపిస్తుంది. సో ఇక్కడ ఇది డైనోసార్. ఇది ఇక్కడ చీమ. సో ఇది చీమ ఇది. సో ఇక్కడ మొత్తం వేస్ట్ ఐరన్తో మొత్తం మామూలు చేయాలి కదా. ఇది కప్పనా లేకపోతే కప్పలాగా ఉంది. అది నాకైతే కప్పలాగా కనిపిస్తుంది. సో ఏదో తెలియదు. ఇది కూడా బొద్దింక, ఈగ. సో ఇది గిటార్ వాయిస్తున్నాడు అనమాట, మామూలుగా కదా. అక్కడ వరకు చూస్తున్నా మొత్తం అవే. సో ఇది తేలు గాయస్ ఇది. సో మనిషి అక్కడ, ఆ మనిషి ఏం చేస్తాడంటే ఏదో గొడ్డలి పట్టుకోగా లేకపోతే రైతు అనుకుంటా. సో తాబేలు, ఇవి కూడా ఇవి లాంటిదో లేకపోతే ఏదో ఉన్నాయి. సో ఇదైతే మస్తు ఉంది. ఇది మస్తు సెట్ అయింది. ఇది
ఉడతానా ఉడత దగ్గర ఉడుతుంది ఆల్రెడీ కనిపిస్తుంది. సో ఫ్రెండ్స్ బ్రో వాళ్ళు అట్లా. సో ఇది సినిమా గుర్తుకొస్తుంది ఈగని చూస్తే. ఇది కూడా అట్లే ఉంది, అది ఏదో రథంలాగా ఎక్కాలని. సో ఆల్రెడీ కింద పడిపోయింది ఇది మొత్తం. సో ఇది రాకెట్ లాంటిది అనుకుంటా, ఇది అంతేనా బ్రో? రాకెట్ లాంటిది. సో ఇలా అక్కడ వరకు ఉన్నాయి అంతే. ఇంకా సో ఈ పార్క్లో మనం చూస్తే ఇవి సో ఇది ఫ్రెండ్స్. ఈరోజు ఇట్లా ఎక్కడ పోవాలో తెలియక కొంచెం ఇందిరా పార్క్ అయితే వచ్చేసినాం మేము. సో లెట్స్ గో. ఇప్పుడు మనం ఎక్స్ప్లోర్ చేయడానికి ఇంకేమైనా ఉందా ఇవ్వడానికి చూస్తున్నా. సో ఏం లేకపోతే ఇంకా ఇంటికి వెళ్ళిపోవడమే డైరెక్ట్. ఇంకా ఉన్నా నేచర్ తప్ప ఇక్కడ ఏమి ఉండదు ఫ్రెండ్స్, ఆడికి మీకు తెలిసే ఉంటుంది. ఇందిరా పార్క్ అంటేనే నేచర్, బ్యూటిఫుల్ నేచర్. లెట్స్ గో. సో గైస్ ఇది మన ఈరోజు వ్లాగ్ అయితే. సో ఆల్రెడీ నేను ఇందిరా పార్క్ మొత్తం అయితే ఎక్స్ప్లోర్ చేసేసిన. సో ప్లీజ్ ఇలాంటి వీడియోస్ ఇంక మరిన్ని వస్తాయి. ప్లీజ్ అప్పటిలోపు ప్లీజ్ డూ షేర్, లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ రాహుల్ ద వై టీవీ. లెట్స్ గో, బాయ్.